주시면 안 될까요? 그쵸. 아 이것도 아직 저희가 내일이 이제 첫 방송이잖아요. 하지만 내일은 이제 먼저 설명만. 아 설명. 아 또 이게 저희 포인트 안무 중에 가슴 롤링 안무가 있는데요. 제가 이 포인트 안무를 꼭 보여드리고 싶어가지고 네 오늘 이 카우치 토크를 통해서 최초 공개죠. 그쵸. 네 골든 차일드 가슴 롤링 안무 보여드리겠습니다. 오케이. 그러면 같이 하시죠. 앉아. 도현이랑 보민이랑 앉아. 야 최초이자 선공개죠. 최초 선공개. 아 그림을 다 못. 네. 야 과연 얼마나 아련하고 얼마나 섹시할지 정말 기대가 됩니다. 지금 댓글창이 마비가 됐어요. 춤을 보여주신다고 하셔가지고. 아 죄송해요. 네, 주찬이가 네, 신기해요. 왜 그래요? 죄송합니다. 강아지를 키우는데 강아지 털 알레르기가 있어요. 네. 저도 그러면 한번 그것 때문에. 보여주시죠. 아, 뭐 노래 불러드릴까요? 네. 네. 이거